무더운 여름, 어디서나 시원한 바람을 쐬어보세요. 신일전자 탁상용 선풍기. 쉽게 고장나지 않는 BLDC 모터를 사용하여 조용하고 강력한 바람을 만들어요. 총 3단계로 섬세한 풍량 조절이 가능할 뿐만 아니라 강약이 반복되는 자연풍 기능도 가능하답니다. 4000mAh 대용량 배터리로 최대 10시간까지 사용하다가 핸드폰에 배터리 없어 급할 때는 보조 배터리로 쓸 수 있답니다. 500g의 가벼운 무게로 어디든지 가지고 다니며 시원함을 느껴보세요. 미니멀한 디자인으로 두 가지 색상 모두 인테리어 소품으로 좋아요. 신일전자 탁상용 선풍기로 시원한 여름 보내세요.